కరోనా వైరస్ తో బాధపడు వారి కొరకు అడుగుచున్నాము, సహాయము చేయండి. వెంటిలేటర్స్ పై ఉన్న వారికి మరణమును కొట్టివేయండి. ఆక్సిజన్ అందని వారికి అందించండి. లంగ్స్ పాడయుండగా స్వస్థపరచండి. చేతులలోనికి, కాళ్ళలోనికి, శరీరములోనికి శక్తిని పంపించండి. గుండెను బలపరచండి. అన్ని అవయములు బలపరచండి. చిన్న వయస్సులో చనిపోతున్నారు, చిన్న వయస్సులలో మరణిస్తున్నారు నాయన. తండ్రి, చూడలేని పరిస్థితి, తట్టుకోలేని పరిస్థితి, కనికరించుము నాయన, కనికరించుము తండ్రి. ఎవరస్తులే, నడి వయస్సుకులే, చిన్నపిల్లలే ఈ కరోనాకు బలైపోయారు నాయన. భయంకర స్థితిలో ఉన్నారు తండ్రి. డబ్బులున్నవి కానీ వైద్యం చేయించుకోవటానికి లేదు అంటున్నారు తండ్రి. మీరు చేయి చాపండి నాయన, మీ హస్తము చాచండి తండ్రి. మరణమును కొట్టివేయము నాయన. యేసు నామములు అడుగుచున్నాము, యేసు నామములు అడుగుచున్నాము.